ครับ ช่วงนี้ก็ฝนลงได้มา 2 วัน ถึงคราวที่จะต้องเข้าป่า เติมหาว่านตัวหนึ่ง นั่นคือว่านจุงนาง ว่านจุงนางนี่สรรพคุณของเขาก็คือ ช่วยการทำมาค้าขาย เป็นเสน่ห์เมตตามหานิยม บรรยากาศมันก็บ่ได้ฮ้อนเท่าใดนั่นเนี่ย ก็เปรียบเสมือนพ่อแม่พี่น้องก็ได้เที่ยวป่ากับผมนะครับ การเที่ยวป่ามันก็ม่วนชะเนี้ย หนทางมันยังบ่มาทางนี้เหรอ ฮะ มันเลยมาแล้วเนี่ย เดี๋ยว เฮ้ย หนทางเขาอยู่ เฮ้ย ว่านจุงนาง เจ้าอยู่ไหน บอกข้าโตย เป็นว่านที่ผมต้องการหาตั้งแต่ตอนฮ้อนๆ พุ้นละ แต่ที่นี่มันมาบ่ไหว มันฮ้อนเหลือเกิน เดี๋ยวมันต้องเจอ เห็ดถอบเขาก็ว่าออกแล้วว่า แต่จักออกแต่ออกเล่น เดี๋ยว เขาได้จำม่องของเขาได้ จำม่องจำบ่อนของเขาได้ นี่แหละครับ ผลสุดท้ายเขาได้มาเจอ เจอพอดีเลย นี่ โอ้โห แผ่ออกขนาดนั้นนะครับ นี่เลยครับ คิดว่าจะบ่เจอแล้ว นี่แหละครับ ว่านจุงนาง เป็นว่านเสน่ห์เมตตามหานิยม ใครที่เอาไปปลูกกับบ้านกับเฮือนในการค้าการขายเงินทองเจี้ยบ่ดีได้ก็ได้มา โดยที่ว่า บางครั้งเขาคาดหวังไว้ว่า เออ วันนี้กูบ่ได้ละก้า ก็ยังได้มานะครับ มีคนนำพาเอาเงินเอาทองเข้ามาหื้อถึงบ้านถึงเฮือน นี่แหละ ผมก็ได้มาถึงพอดี ว่านจุงนาง ถึงตี้เขาแล้ว โอ้ เข้ามาเป็น 2 กิโลปลายกัน ขอบคุณครับที่รับชม